ములుగు జిల్లా ఎస్పీ గౌసాలం ఇటీవల ఆదిలాబాద్ జిల్లాకు బదిలీ అయ్యారు. ఈ మేరకు ఓఎస్డీ, ఏఎస్పీ, డీఎస్పీ జిల్లాలోని వివిధ మండలాలకు చెందిన ఎస్ఐలు, సిఐలు, పోలీస్ సిబ్బంది ఆయనకు ఘనంగా వీడ్కోలు పలికారు. ప్రత్యేక వాహనంలో ఎస్పీని ఊరేగించారు. ఆయన ఉన్న వాహనాన్ని తాళ్లతో లాగుతూ గౌరవ వందనంగా ఘనంగా వీడ్కోలు పలికారు. మరోపక్క సిబ్బంది పూల వర్షం కురిపించారు. ఈ సందర్భంగా ఎస్పీని జర్నలిస్టులు శాల్వలతో సన్మానించారు.